Hello everyone, I'm Lady Jays, and today I'm back to react to Only Friends, the series episode 11, the curse episode. But with this series, it's always the curse episode. You don't know what to expect each time you're watching an episode. This one will not be an exception. We saw the preview. I'm scared, you're scared, everyone is scared. Let's just jump into it. Here we go. 3, 2, 1, go. I was under the rain. It's raining so bad in France right now. ท็อปไม่น่ามีปัญหาอะไรเนาะคิดถึงมึงเลยอ่ะกูคิดถึงมึงมากเหมือนกันด้วยขอบคุณที่มึงไม่เคยทิ้งกูที่เรามีความสุขกันที่เราไปเที่ยวด้วยกันมึงหลอกกูหมดเลยใช่ไหมทั้งที่จริงแล้วมึงแค่อยากได้เงินจากพ่อแต่ซีนไอ้ที่มันรับเงินน่ะเพราะพ่อบังคับมันเองแซนกูขอโทษมันไม่มีใครรักเราต้องการ I'm so sad that scene didn't really happen or maybe I don't know. I still hope in a way that everything he said he will say to send to the real send. พอไหวปะใช้ได้นะพี่คล้ายๆที่ไอ้ปาร์คมันเคยทำเลยอ่ะมึงจะเปรียบเทียบเพื่อกูทำได้ไม่ดีเท่ามันหรอกเอาหน้าพี่ผมแค่ล้อเล่นอ่ะ What will happen to this story between his character and the one she loves คิดถึงดิคิดถึงมันมากกูก็อยากให้มันเข้าใจอ่ะว่าความกลัวของกูมันมีอยู่จริงอ่ะคือคนที่มันไม่เคยได้อะไรดีๆเลยในชีวิตอ่ะมีคนมาเอาเงินกูบ้างเอาตัวกูบ้างแล้วอยู่ดีๆวันนึงมีคนมารักมาแคร์กูบอกว่ารักกูในแบบที่กูเป็นอ่ะกูมีสิทธิ์ต้องกลัวปะวะกูก็ต้องปกป้องหัวใจตัวเองก่อนปะวะ Yeah but by protecting itShe's going to lose someone she cares about. แต่ว่าเรื่องแบบเนี้ยมันก็ต้องเสี่ยงป่ะพี่บางทีอาจจะถูกรางวัลที่1ก็ได้นะรางวัลที่1เลยเหรอกูว่าบางทีกูรู้รางวัลที่1กูอาจจะได้เร็วกว่าแฟนดีๆก็ได้ป่ะวะI didn't recognize him. Okay. ใส่เหล้าเยอะขนาดเนี้ยจิบแรกก็เมาแล้วมั้งถ้าเมาเราจะมีคนดูแลไหมล่ะคิดอยากให้ดูแลไหมล่ะ We didn't see that much of them, so I don't have an opinion aboutTheir feelings, and maybe it's been a while, and that's why the guy was like, "Yeah, but I was waiting for you, and I waited too long." We don't know. I think the story could have been more developed, or maybe introduced sooner in the story. YOLO, like the shirt. Because I'm late watching that episode, it's like I waited too long. It's been a while when it was just one week ago. ได้ครับ
อะไรก็โทรมานะครับเจอกันครับSo what's the situation now? With the ex-boyfriend coming after you. Hello, where are you? มหาลัยอ่ะเลิกเรียนแล้วใช่ไหมมหาลัยกินกันเปล่าไม่ว่างอ่ะเดี๋ยวเราต้องไปซื้อต้นไม้กับเชื่อมมีอะไรปะหรอถ้างั้นเราขอไปด้วยได้ไหมไม่เป็นไรดีกว่าเราอยากใช้เวลากับเพื่อนบ้างแค่นี้นะBut I just don't know what Mew is playing. Oh, did he lie? No, I don't think so. Oh. Oh, he lied. Okay. So don't give him a chance. You're not like him.You're not like Top, you're different. Why are you doing this? I don't understand. You're mature, you're smarter than Top. Is it just to make him feel jealous or to make him feel regret for what he did? ถามจริงนะทำอะไรอยู่อ่ะจะแก้แค้นเราอืมโดยการไปเอามันเนี่ยนะพี่พูดอะไรอ่ะรู้ตัวป่ะหรือว่ามันไม่จริงอ่ะให้มันมาหาที่ห้องชวนกันไปเล่นเวทบอร์ด Is right on this แล้วนี่อะไรอ่ะ Is right ยังมาโกหกเราไปเที่ยวมันอีกอ่ะเอาเลยมิวถ้าคิดว่าทำแล้วสะใจอ่ะก็ทำไปแต่เราบอกก่อนนะว่าเราก็มีลิมิตอ่ะ You รู้ว่าที่ผ่านมาเราผิดแต่เราพยายามเป็นคนที่ดีขึ้นเพราะมิวบอกจะให้โอกาสOh, I love that conversation. แต่แบบนี้ไม่ใช่อ่ะ I'm on top side right now. Cheating is bad. I hated Top for this, so don't make me hate you too. จะแย่งกันไปเลยให้มันจบ He's right on this. He's right. If ทำแบบนั้น Mew is not ready to forget what Top did, and that's his right to lay, then you should just stop seeing Top altogether.That, yeah, I think that's the best solution. Better than doing this. I don't know if that makes sense, but for me, I'm so sad for him. Here, no. I love that character. Wow, he. He lay lay boy. Dan. Oh, Dan is sweet. For now.Don't break his heart, please, Nick. Nick, รู้ไหมว่าพี่ยังไม่เคยมีแฟนเด็กกว่าเลยนะถ้า Nick อยากให้พี่ทำยังไงอยากให้เป็นยังไง Nick บอกพี่ได้เลยนะ My heart. Oh, Nick. พี่อยากเป็นแฟนผมเหรอ If you're not ready, don't. ได้ไหมอ่ะ Play with him. Nick ชอบพี่หรือเปล่า Well, at least be honest.จริงๆผมก็ชอบพี่นะแต่ว่าผมยังคงไม่พอเป็นแฟนใครอ่ะก็คือพี่กดดันเราเกินไปหรือเปล่าเนี่ยไม่ใช่พี่จริงๆอ่ะผมอ่ะ Tell him ช่างมันเลยพี่ผมว่าเราโฟกัสเรื่องงานดีกว่าBut at least, he say he wasn't ready to get a boyfriend. What was that shot? I don't want Dan to be suspicious too. ไปร้องเพลงเลยวันนั้นที่ร้องเพลงนะอีพวกนี้ชอบมากแขกชอบมากขึ้นเลยไม่เป็นไรดีกว่าค่ะแม่พอดีผมมาตามหาแซนมันอะแซนเหรอมันมาแล้วมันไปแล้วเอ้าทำไมไม่โทรหามันอะผมโทรหามันแล้วค่ะแม่มันปิดโทรศัพท์อะแล้วก็ที่ห้องกับที่ร้านก็ไม่มีเหมือนกันก็เลยคิดว่ามันน่าจะมาหาแม่ครับเป็นไรอะ
ทะเลาะกันเหรอนิดหน่อยครับแม่ผมไปด่ามันแล้วก็คงเผลอพูดแรงกับมันไปหน่อยมันก็เลยน่าจะโกรธผมผมคิดว่ามันคงไม่อยากเจอผมแล้วมั้งครับกูจะไม่ถามหรอกนะว่าทะเลาะอะไรกันมาแต่จะบอกให้รู้เลยว่าไอ้แซนเนี่ยนะมันเป็นคนที่แบบใส่ใจคนอื่นมากวุ่นวายกับชีวิตเขามากกูเป็นแม่บางทีกูยังรำคาญเลยค่ะทั้งให้กูเลิกกินเหล้าลากกูไปโรงพยาบาลล่าสุดให้กูเลิกทำงานกลางคืนไปเลยและจะเลี้ยงกูเองไม่ได้ดูตัวเองเลยว่าจะใช้ชีวิตได้ยังไงทั้งเรียนทั้งทำงานเนี่ยจริงๆมันก็ทำแบบนั้นกับผมเหมือนกันครับงั้นก็แสดงว่ามันแคร์มึงมากถ้าคิดว่าตัวเองผิดเนี่ยนะก็ไปง้อมันเถอะกูเชียร์มึงนะกูอยากให้ลูกมีแฟนรวยกูจะได้กลับโอเคมอมแล้วนี่รู้ไหมว่ามันจะไปอยู่ที่ไหนไม่รู้เลยครับมันคงไปหาที่เหงาเหงานั่งกินเหล้าคนเดียวมั้งอ้าวน้องแซนทำไมวันนี้มาคนเดียวอ่ะคดีเพื่อนผมไม่ว่างครับแล้วนี่ดื่มเหล้าด้วยยังหนุ่มยังแน่นน่ะรักษาสุขภาพบ้างนะพี่ไปก่อนนะแซนกูขอโทษขอโทษเมื่อที่หนูไปได้แล้วแซนกูไม่เป็นไรI thought you wanted to stop drinking. Son, you're cute, Eddie. Hey. ถ้ามึงอยากได้เงินจากพ่อกูคืนอ่ะกูมาคืนให้ก็ได้นะเว้ยเอาจริงว่ามึงตอนแรกที่พ่อมึงมาแสดงเงินให้กูอ่ะกูลังเลนะเว้ยแต่พอกูได้ใช้เวลากับมึงอ่ะมันทำให้กูคิดขึ้นมาได้ว่ากูไม่ได้เป็นห่วงใครแบบนี้มานานแล้วอ่ะกูไม่อยากให้มึงกินเหล้าเยอะกูอยากให้มึงไปตรวจสุขภาพทุกปีแล้วกูไม่อยากให้มึงเมาแล้วขับด้วยกูขอบคุณมึงนะที่ทนกับความใจร้อนของกูอ่ะใครบอกกูทนมึงดูนี่เลยผลงานมึงอ่ะบวมเลยขอโทษเจ็บปะเนี่ยโอ้เจ็บโอ้ยเหมือนบ้าแหละคราวหน้ามึงก็ใจเย็นลงหน่อยดิค่อยฟังก่อนสัญญาพูดแล้วนะโอ้ยเอ๊ะอย่าเบ้อเลยดิมิวเรียกเรามาที่ห้องมีอะไรหรือเปล่า
I love the apartment. เราแค่อยากคุยเรื่องท็อปอ่ะทำไมเหรอท็อปไม่มีปัญหาเรื่องที่เราคุยกันใช่ป่ะอืมเรากล่าวไว้อยู่แล้วเพราะเขาก็บอกเราว่าให้เลิกยุ่งกับมิวหรอพูดว่าไงอ่ะคงหึงอ่ะกลัวมิวชอบเรามั้งนานๆได้เห็นท็อปมันหน่อยนี่ก็ดีเหมือนกันนะมันชอบทำตัวเป็นตัวท็อปคิดว่าจะทำอะไรยังไงกับคนอื่นก็ได้มันห่วยมิวเป็นของตายอ่ะสุดท้ายก็ต้องยอมมันอยู่ดีก็ไม่นะเราว่าเรารู้แล้วอ่ะเราจะดีกับคนแบบนั้นยังไงอือฮึมิวคิดว่าI think he's playing a double game. Maybe.มิวก็ไม่ได้คิดหรอกแค่อยากให้โอกาสอะให้โอกาสเนี่ยคนที่รู้ว่ายังไปไม่รอดผ่านไป3เดือน6เดือน Didn't you do the same with Sand? สุดท้ายมันก็กลับแอลคนดี I think it was the ex-boyfriend booing The one stolen by Top.Ah, la la. That man. ถ้าเราไว้ใจโบอิงได้เหรอ No, you can't. เอาจริงนะ I knew he was playing Mew. เราว่าโบอิงก็ไม่ได้ชอบอะไรเราหรอกอืมแค่อยากแก้แค้นมันใช่ปะ Exactly. เจ็บมากเลยดิจริงๆเราก็พอเข้าใจอ่ะก็มันเหี้ยที่ถูกเรียกให้มาเป็นเพื่อนตอนอกหักแต่สุดท้ายก็ทิ้งกินแค้นมากเลยใช่ปะแต่มันก็ทำให้เรารู้นะว่าท็อปไม่อยากกลับมาหาเราจริงๆอ่ะเราคิดว่ามิวจะฉลาดกว่านี้นะไม่อวยพรนะก็คิดว่าไปไม่รอดอยู่ดีโอเค next part เล่นกีตาร์ตัวเดิมไปเลยนะจะคิดว่าเธอจะลองดูไหมเมื่อรักไอ้คนอย่างฉันมึงจะมาหาไอ้ตอมหรือมึงจะหาเหี้ยใหม่เนี่ยก็เขามองกูว่าแค่มองกลับมึงหึงเหรอกูไม่ได้หึงแต่เรื่องเก่ามึงยังไม่เคลียร์เลยมึงจะหาเรื่องเพิ่มเหรอเอาคนอื่นไปทั่วจะเป็นคดีไปหมดเข็ดปะมึงบ่นกูขนาดเนี้ยหึงแล้วแหละนี่ควายนั่นไงมันตั้งแต่กูเปิดโล่ให้มันนะมันคงเจอรสนิยมของตัวเองอ่ะพี่ร้านบอกว่าเจอมันที่นี่บ่อยๆเหมือนช่วงนี้มันกำลังตะเลิดเฮ้ยทำอะไรมึงวะกูเข้าไปตันหน้ามันไงมันพูดความจริงว่ากูไม่ได้บังคับมันเอากับกูมึงทำแบบนั้นไม่ได้มึงคิดว่ามันจะยอมมึงเหรอรูปที่มึงถ่ายมันตอนแก้ผ้าก็มีพูดไปใครจะเชื่อมึงวะคนที่ชอบถ่ายคนอื่นหลังเอากันเสร็จประวัติมึงแม่งไม่ค่อยน่าเชื่อถือเท่าไหร่นะมึงให้กูทำไงมันจะเล่นงานมึงใช่ป่ะกูว่าต้องหาอะไรเล่นงานมันก่อนโอเค how เห็นนั่งอยู่คนเดียวตั้งนานแล้วอะเราอยากคุยด้วยมารอใครหรือเปล่าหรือว่ามาคนเดียวมาคนเดียวโอเคเรามาคนเดียวเหมือนกันงั้นขอคุยด้วยหน่อยนะได้ดิรอนิกนะ
อะตอมครับ But didn't they already meet each other? Atom don't remember Nick. เคยเจอที่งานปาร์ตี้ฮาโลวีนโอเคเหรอวันนั้นคนเยอะเราน่าจะไม่เห็นนายแต่เราว่าเราจำนายได้นะวันนั้นนายน่ารักมากเลยโอเคขอบใจนะมีแฟนยังอ่ะจีบได้ป่ะทำไมถามเยอะจังอ่ะตอบไม่ทันเลยนะเนี่ยก็แค่ชอบอ่ะอยากลุยไม่ชอบหรอแล้วมันไม่เร็วไปหน่อยหรอเราเร็วได้มากกว่านี้อีกนะโอเคเซอร์ว้าว really I don't know what to think about this I know it was wrong to lie but เสี่ยงพี่อ่ะกูถ่ายรูปมึงตอนกันเหมือนที่มึงบอกพี่มึงไงมึงเที่ยวไปบอกทุกคนไม่ใช่เหรอทุกคนหลอกมึงมาถ่ายอ่ะทั้งที่มึงเป็นคนขอกูเองอ่ะฮะแล้วกูก็จะรูปเนี้ยเนี่ยไปโพสลงโซเชียลเหมือนที่มึงตั้งแอคเคาท์มาแฉกูถ้ากูโดนมึงก็โดนเฮ้ยตั้งใจเย็นดีวะพวกมึง2คนรู้จักกันเหรออืมโทษทีว่ะน้องพี่ต้องช่วยเพื่อนพี่ว่ะแต่สิ่งที่น้องทำมันก็ไม่ถูกอ่ะมันต่อให้เย่ต้านมันจะเฮี้ยไงอ่ะมันก็ไม่เคยบังคับใครให้เอากับมันนะ Whether at terribly แค่ต้านแก้วน้องอ่ะ At least recognize this ไม่ต้องทำขนาดนี้เลยเอาเหมือนอนาคตได้เลยนะผมขอโทษจริงๆพี่ต้านแต่ผมรู้สึกดีพี่จริงๆอ่ะผมแค่อยากให้พี่รักผมเหมือนที่ผมรักพี่อ่ะตอมมึงตั้งสติก่อนเว้ยมึงจะรักกูได้ไงกับการเอากูแค่ครั้งเดียวเนี่ย You don't know people feelings can be controlled Boston แต่พี่เป็นคนทำให้ผมเป็นเกย์นะเว้ยโอ้ยตอมมึงทำได้ที่ไหนล่ะมึงเป็นของมึงอยู่แล้ววันนั้นมึงก็เป็นคนรู้กูเองกูแค่ช่วยมึงรู้ตัวเองด้านพอนน้องมันคงใหม่มากจริงอ่ะพี่เข้าใจน้องนะการรักครั้งเดียวมันเจ็บยังไงแต่พี่ว่าน้องไม่ได้รักไอ้ต้านมันหรอกมันก็แค่เข้ามาในช่วงที่น้องสับสนพอดีอ่ะเดี๋ยวน้องก็ได้เจอคนดีๆอีกเยอะเวลาคนเฮี้ยเลยใช่ดิกาลครั้งหนึ่งนานมาแล้ว มีเจ้าชายองค์หนึ่งไม่ชอบแปรงฟันใครไม่ชอบแปรงฟันบ้างไหม It feels so uncomfortable แล้วรู้ไหมพอเจ้าชายไม่ชอบแปรงฟันเนี่ยเจ้าชายก็เลยฟันผุกลัวกันไหมครับไม่กลัวแซน Help น้องๆรู้ไหมครับว่าทำไมเราถึงต้องแปรงฟันเพราะว่าถ้าเราไม่แปรงฟันเนี่ยมันจะมีแมลงตัวเล็กๆมุดเข้าไปในปากของเราแล้วหลังจากนั้นเนี่ยมันก็จะเข้าไปกัดเราอ้อยมันจะเจ็บมากเลยน้องๆกลัวไหมครับ
ไม่กลัว so scared of nothing ไม่กลัวกันจริงๆหรอน้องๆรู้ไหมว่าเวลาที่เราฟันผุเนี่ยมันจะมีแมลงตัวใหญ่ๆเข้าไปในปากของเราครับแล้วพอมันเข้าไปในปากของเราเนี่ยมันก็จะก้าวไปกัดเราทีนี้กลัวกันหรือยังครับกลัวงั้นหลังจากนี้เนี่ยทุกคนจะต้องทำยังไงครับถึงจะไม่ต้องกลัวแมลงเก่งมากไหนทุกคนลองยิงฟันให้ดูหน่อยสิโอ้ยตรงนี้คืออะไรอ่ะเขี้ยวเขี้ยวเรามีเขี้ยวไหมไหนมีใครอยากดูฟันของพี่ชายคนนี้บ้างไหมอ้าวพี่เลยิ้มหน่อยเร็วยิงฟันนี่ตัวอย่างของฟันที่สวยงามพี่เซ็นไปให้6ชั่วโมงนะครั้งหน้ามาอีกทีก็ครบแล้วถ้าเป็นไปได้พี่ขอเรื่องล้างจมูกนะลูกขอบคุณครับสรุปที่กูมาช่วยมึงเนี่ยกูได้อะไรบ้างวะนอกจากต้องมาทำตัวแบบเคให้เด็กดูอะ Oh yes because it needs to work ก็น่ารักเดียวจะเป็นพี่แมลงเลยด้วย To make up for what you did เอาจริงๆกูเป็นน่ารักอยู่แล้วเพราะว่ากูเข้าถึงได้ทุกเพศด้วย Driving ก็จริงแต่มึงอะเข้าใจเรื่องเมาแล้วขับจริงๆใช่ปะถ้าวันนั้นมึงขับรถไปชนใครสักคนขึ้นมาทุกอย่างมันจะแย่กว่านี้นะเว้ยครับพี่แมลงดูแล้วมึงกูคิดอยู่ว่าพอจบโปรแกรมรีแฮบแล้วว่าเราไปเที่ยวเทศกาลดนตรีสักประเทศปะเอาแบบประเทศใกล้ๆอ่ะได้ดิญี่ปุ่นเป็นไงถ้าญี่ปุ่นก็จะมีพวก Summer Sonic Fuji Rock อ่ะไปดูแลอัพกันโอเคแต่จริงๆกูก็ไม่ได้สนใจวงอะไรสักเท่าไหร่หรอกกูแค่อยากไปฟังเพลงแล้วก็กระโดดกอดคอกับมึงแค่นั้นเองงั้นมึงก็ทำให้สำเร็จแล้วกันไอ้รีแคปอ่ะเดี๋ยวกูไปทำพาสปอร์ตรอเลยดีลคิวต์โอเค I don't want any problem for themanymore อันนี้ไว้ไหนดีอ่ะแม่เอาไว้สูงๆเลยลูกจะได้เด่นๆแน่เนี่ยมันจะไม่เยอะไปใช่มั้ยนะแม่ผมว่าแค่นี้มันก็เฟสทีฟมากแล้วนะสําหรับคนอื่นอาจจะ less is more นะสําหรับแม่ต้อง more จ้ะก็เปิดร้านช่วงคริสต์มาสอ่ะมันก็ต้องเด่นๆหน่อยจะได้ประกาศให้คนอื่นได้รู้ไงเนาะจ้าเหลือแค่ลงหิมะแล้วมั้งแซวแม่เราอ่ะเตรียมข้างในกันตรงนี้ฝากด้วยนะจ้าThat's my mother. Too into Christmas. Always decorating everything. Yeah, let's try. ชมาไม่เห็นบอกเลยอ่ะโทรไปก็ไม่รับพอดียุ่งที่โรงแรมอ่ะสัญญากับแม่ไปแล้วด้วยว่าจะมาได้คุยกับแม่ด้วยเหรออืมรอบก่อนแม่มิวขอคอนแทคไว้อ้าวท็อปมาแล้วเหรอลูกแม่สวัสดีครับสวัสดีค่ะเหนื่อยไหมกูสักขับรถมาตั้งไกลนี่เงินสิไม่เหนื่อยแล้วครับแม่สัญญากับแม่ไปแล้วว่าจะมายังไงผมต้องมาให้ได้สิครับขอบใจมากนะแต่แม่ก็สงสัยนะว่าทำไมไม่มาพร้อมมิวอืมเนอะแล้วคืนนี้จะนอนที่ไหนล่ะลูกอ๋อพอดีผมเปิดโรงแรมในตัวเมืองเรียบร้อยแล้วล่ะครับอ้าวแล้วทำไมไม่นอนด้วยกันที่นี่ห้องมิวก็ยังว่างนะลูกไม่เป็นไรครับแต่ว่าผมไม่รบกวนดีกว่าเดี๋ยวผมช่วยแม่เสร็จผมก็กลับแล้วล่ะครับนอนนี่ก็ได้ขับรถเข้าเมืองค่ำๆอันตรายนะหรือทำไมอ่ะนอนกับเราไม่ได้เหรอมีปัญหาอะไรหรือเปล่าก็ไม่มีปัญหาหรอกแต่อยากนอนคนเดียวมากกว่าเอาที่ท็อปสะดวกแล้วกันนะแต่ยังไงเย็นนี้ต้องกินข้าวเย็นด้วยกันก่อนนะได้ครับแม่โอเคงั้นเดี๋ยวเราไปเตรียมอาหารกันกับเขากันไปBut Top really changed.
I love that talk. ไม่ต้องล้างก็ได้เดี๋ยวเราล้างเองท็อปไปนั่งคุยกับแม่เถอะมาไม่เป็นไรอ่ะมันไม่ได้เยอะมากเดี๋ยวเราทำเองได้มาเดี๋ยวเราล้างเอง Let's not fight please เดี๋ยวเราทำเองได้ Let's not fight ไม่เป็นไรเดี๋ยวเราทำเองท็อปไปนั่งเล่นเถอะก็เราบอกแล้วเดี๋ยวเราทำเองทำไมไม่เชื่อใจกันบ้างเราขอโทษเดี๋ยวเราซื้อให้ใหม่แล้วกันไม่เป็นไรแต่เราซื้อเองก็ได้ Wow, the atmosphere is weird between them. เราขอโทษนะเรื่องโบอิ้งอ่ะไม่เป็นไรอ่ะมิวอยากทำอะไรมิวก็ทำเถอะพวกนี้หมายความว่าไงอ่ะท็อปก็สิ่งที่มิวกำลังทำอยู่อ่ะมันพิสูจน์แล้วว่ายังไงมิวไม่มีทางที่มึงเราก็ต้องทำได้จะให้มันลืมง่ายได้ไงอ่ะท็อปดีดนิ้วแล้วหายเลยอย่างนี้เหรอ That's not a critique it's more like by doing this ถูกป่ะใครจะไปรู้อ่ะวันนึงมิวอาจจะกลับมาแก้แค้นเราอีกก็ได้มิวระแวงเราก็ระแวง I love that conversation มันก็ไม่จบสักทีอ่ะเราก็เคลียร์กันไปแล้วไงเราเริ่มใหม่กันได้ไหมล่ะ Yeah but you it ท็อปขอโอกาสเราก็ให้แล้วอ่ะ The thing you did with doing that's just the proof you can't overcome this maybe that's better toput an end to the relationship and start anew with someone else. ยังเล่นกีตาร์ตัวเดิมอยู่เลยนะ Oh.So now that it doesn't have any chance with Miu, it's trying with Sand. Oh, goodness. When will it change? วันนี้มึงมาได้ไงเนี่ยทำไมจะมาไม่ได้เมื่อก่อนกูยังมานั่งเฝ้ามึงประจำ Yeah, but you won't now. เป็นไงสบายดีป่ะ It's taken. Bye.ก็เรื่อยๆแหละไม่ได้มีอะไรเปลี่ยนไปเท่าไหร่หรอกแล้วมึงอ่ะเป็นไงบ้างวะได้ลองไปสมัครสจ๊วตยังก็รอผลอยู่อ่ะแต่ก็สมัครไปหลายที่แล้วเหมือนกันนะเดี๋ยวมึงคงทำได้อยู่แล้วแหละเดี๋ยวกูไปเตรียมตัวขึ้นเล่นก่อนนะงั้นกูรออยู่ที่เดิมนะThere will be no waiting. You don't have to wait. มึงรู้แล้วใช่ป่ะเรื่องที่กูจะไปนิวยอร์กอ่ะเราก็ยังคิดเคสอ่ะคือที่ต้องทะเลาะกับท็อปใช่ไหม More than a fight ไปไม่รอดแล้วอ่ะแม่ It's a lot more complicated ขนาดนั้นเลยเหรอมีอะไรค่อยๆคุยกันดีไหมอ่ะเขามาหาเราถึงที่นี่เลยนะมียังลืมสิ่งที่เขาทำกับมิวไม่ได้เลยอ่ะแม่แต่แม่ก็ดูออกนะว่ามียังแคร์ท็อปอยู่ไม่ว่าเขาจะทำอะไรให้เราโกรธแต่ถ้าเรายังรักเขา
ก็คงต้อง forgive but not forget ให้อภัยแต่ก็ไม่ลืมแต่มิวว่ามิวก็ทำอย่างนั้นอยู่นะแม่เวลาทะเลาะกันเนี่ยนะอย่าขุดเอาเรื่องเก่าๆมาใส่กันไม่งั้นมันก็วนอยู่แต่ในอ่าง She's right ถ้าเราตัดสินใจแล้วว่าเราจะให้โอกาสเขาเราเองก็ต้อง move on ด้วยนะไปนอนกันดีกว่าพรุ่งนี้เปิดร้านแต่เช้าโอเคครับแม่เสร็จแล้วเด็กไปนอนนะไป It's still there okay I thought you went back ขอรอค้างที่ได้ปะไม่เปลี่ยนใจอ่ะเรายังอยากมีโอกาสได้นอนกอดมิวอ่ะYes but Mew will have to not forget but forgive Mewเราถามได้หน่อยดิมิวยังรักเราอยู่หรือเปล่า Unfortunately yes you wouldn't be with you if that wasn't the case เราก็รักมิวนะเรารู้ว่าสิ่งที่เราทำเราคงกลับไปแก้ไขกันไม่ได้แล้วมิวอยากเอาคืนแล้วแก้แค้นเราแต่เราอยากบอกให้มิวรู้นะว่ามิวไม่ต้องทำอะไรเราเลยแค่นี้เราก็เจ็บมากแล้วแค่เราคิดว่าวันหนึ่งเราจะไม่ได้นอนกอดมิวอีกเราก็แค่ตัวเองมากพอแล้วแต่ท็อปรู้ใช่ปะว่าเราก็คงลืมเรื่องนี้ไม่ได้ง่ายๆอ่ะถ้าวันไหนเราทะเลาะกันเราก็อาจจะเอาเรื่องนี้มาพูดให้ท็อปเจ็บใจอีกอ่ะเรารู้แต่เราก็เข้าใจมิวมากๆแต่ก็ให้มันเป็นเรื่องของอนาคตละกันตอนนี้เราแค่ I really love the development of Top That character is incredible เราแค่อยาก The way he developed as a person he is now เราทำให้มิวมีความสุขกับที่มิวให้โอกาสเราall the songs it was on point ขอโทษนะท็อปเป็นขัดพร้อมนะครับอย่ามองกล้องเลยนะครับเรียบร้อยครับขออีกทีได้ไหมครับพี่โอเคไม่ได้ครับเรียบร้อยครับเห็นนะครับครับผมเรียบร้อยครับนี่พาสปอร์ตเล่มแรกของกูเลยนะเว้ยดูดิเล่มเก่าของกูก็หมดอายุเป็นชาติแล้วกูเคยไปญี่ปุ่นกับพ่อกูเว้ยแต่สุดท้ายกูก็ได้อยู่แค่โรงแรมกูก็ต้องไปจะได้เที่ยวเศร้าปะโอ้ไอ้ลูกคุณหนูน่าสงสารไม่เป็นไรนะกูเนี่ยอยากรวยให้ได้แบบมึงนะกูอยากมีพาสปอร์ตให้พร้อมอยากมีวีซ่าให้พร้อมวันไหนกูเบื่อๆนะกูอยากเดินไปสนามบินแล้วก็จิ้มเลยว่าวันนี้กูอยากไปเที่ยวที่ไหนโดยที่ไม่ต้องสนใจเรื่องเงินนะเอาปะมึงเป็นแฟนกูอ่ะกูทำให้ได้นะไม่เอากูเกรงใจนี่มันเงินพ่อมึงเอาไว้มึงหาเงินได้เองเมื่อไหร่อ่ะมึงค่อยมาเลี้ยงกูแล้วกันก็ได้
ไว้กูจะทำโฮสเทลให้ได้กำไรเยอะๆแล้วก็พามึงไปเที่ยวเทศกาลดนตรีรอบโลกดีปะเอาดิ Can't wait to see that มึงพูดแล้วนะไปวงไหนดีนะเชียร์ไฮโลมิดไมโครเฮ้ยเฮ้ยมีแต่เพลงที่กูชอบด้วยอ่ะก็ดีแล้วนี่มึงจะได้ไม่ต้องมานั่งคอยเปลี่ยนแผ่นบ่อยๆอ่ะเชียร์กูอยากได้มากเลยอ่ะขอลองไปฟังก่อนนะDo that means Boeing is coming? Okay. หากวันนี้ได้รักเติมอีกทีคงเริ่มมีกำลังเคลื่อนไหวหากเติมรักครั้งนั้นให้กับใจฉันไว้ฉันนี้คงไม่ตามมึงร้องเสียงดังลั่นร้านไปหมดแล้วอินอะโทษครับอยากได้อะมึงซื้อกลับไปฟังบ้านดิโอเคไปได้ปะ I would be fine with them singing มึงวันก่อนไอ้โบอิ้งมาหากูที่ร้านอะโบอิ้งเหรอ Oh I love that he's telling him อ๋อแฟนเก่ามึงที่ทิ้งมึงไปหายท็อปอะนะเออคนนั้นแหละมึงไม่ต้องย้ำก็ได้เขามาทำอะไรอ่ะก็ไม่มีอะไรอ่ะแค่มาทักทายแล้วกูต้องหึงไหมไม่ต้องกูกับมันเป็นแค่เพื่อนกันโอเคถ้ามึงบอกว่ากูไม่ต้องหึงกูก็จะไม่หึงแล้วอีกอย่างอ่ะนะแฟนหล่อเทสดีเต้นน่ารักแบบกูอะแฟนเก่ามึงกี่คนก็สู้ไม่ได้หรอก Yes I agree หากวันนี้ไม่รักกันคงMeanwhile Oh you will tell me the truth maybe เอาดิมึงไปแชร์ตัวนั้นป่ะBut I don't think she will change her mind. I mean, that was her brother, her little brother. เจ้ผมมีเรื่องจะบอกอ่ะมีเรื่องอะไรเรื่องตั้นเหรอมันทำอะไรมึงอีกอ่ะพี่ตั้นเขาไม่ได้ทำอะไรผมเจ้จริงๆผมจะบอกว่าเรื่องพี่ตั้นอ่ะผมโกหกจะโกหกได้ไงก็กูเห็นมันถ่ายรูปโป๊มจริงๆอ่ะผมเป็นคนบอกให้เขาถ่ายไงส่วนเรื่องวันนั้นผมก็เป็นคนเริ่มก่อนแล้วทำไมมันถึงบอกว่ามันบังคับมึงอ่ะก็ผมแค่อยากเอาคืนเขาอ่ะเพราะพี่เขาทิ้งผมแต่เจ๊อย่ากดพี่ตั้นเขาเลยนะเป็นเพราะพี่เขาต้องหากที่ทำให้ผมรู้ว่าผมชอบผู้ชายอ่ะไม่เป็นไรเว้ยเอาที่มึงสบายใจเลยยังไงเนี่ยตอนนี้เนี่ยมันก็ได้เป็นตัวของตัวเองละลองแล้วเนี่ยก็ไปให้สุดทางเลยไอ้น้องอะมาก่อนเลยต้องชายตัวแสบของกู I saw him before but I don't remember in which seriesมึงไม่ต้องถ่ายกูแล้วมึงถ่ายกูเยอะแล้วอ่ะ I couldn't help thinking about Dan ทั้งหมดนี่มีแต่รูปมึงนะเนี่ยกูว่านะมึงจัดนิทรรศการได้เลยนะเว้ยไอ้พวกผู้ชายที่มึงถ่ายหลังเอาเสร็จอ่ะ
it would be the theme of the มันจะได้ด้วยคนที่ถ่ายหน่อยเฮ้า photography คุณจะไปรู้มั้ยล่ะก็พฤติกรรมมึงมันฟ้องแบบนั้นน่ะ the man I slept with เพื่อนหลังจากนี้คงมีแต่รูปมึงแล้วแหละเพราะกูเอากับมึงแค่คนเดียว you can't promise that don't fall for this don'tมึงรู้แล้วใช่ป่ะเรื่องที่กูจะไปนิวยอร์กอ่ะอืมรู้แล้วมึงก็เลยไม่อยากมีแฟนไม่อยากจริงจังกับใครใช่ป่ะแต่ถ้าเป็นมึงอ่ะก็ไม่แน่นะมึงพูดอะไรเนี่ยมึงไม่ต้องหวานกูขนาดนี้ก็ได้แค่กูช่วยเรื่องอะตอมอ่ะมึงจะตอบแทนกูด้วยการเป็นแฟนกูงี้เหรอสัตว์ไม่ใช่ชี้แต่เรื่องนั้นมันทำให้กูรู้ว่าใครที่แคร์กูจริงๆกูจะเหี้ยจะหายยังไงคนที่อยู่ข้างๆกูมึงอ่ะมันพวกโรแมนติกชอบเพ้อเจ้ออินง่ายเพ้อๆอ่ะมึงคิดว่ากูเป็นแฟนกับมึงตั้งแต่น้ำแรกแล้วมั้งเวอร์แล้วสัตว์กูไม่ได้เพ้อเจ้อขนาดนั้นแต่มึงก็ทำให้กูเคิร์มไหมล่ะกูก็เป็นของกูแบบเนี้ยเนี่ยเป็นแฟนกูปะล่ะอีกไม่กี่เดือนกูก็จะไปนิวยอร์กแล้วอ่ะมึงอยากขยับความสัมพันธ์จากเฟรนด์วิธเบเนฟิตเป็นบอยเฟรนด์ป่ะวะแต่เดี๋ยวมึงก็ไปอยู่แล้วอะจะเป็นแฟนไปทำไมวะกูแค่อยากใช้เวลาที่เหลือได้ลองรักมึงดูบ้างจะเป็นคนแรกเลยนะนี่กูใช้คำว่าแฟนWould you say yes? Okay, that's a yes. ถ้าเกิดมึงตอบรับแล้วใช่ป่ะ My way. มึงจูบเก่าทำไมวะกูเมากูเมาเฮ้ยThe last part, here we go.คิดว่าเธอจะลองดูไหมมารักไอ้คนอย่างฉันเออท็อปท็อปแบ่งของไปกินด้วยนะไม่เป็นไรอ่ะเดี๋ยวไว้เราหิวเรามากินที่นี่ก็ได้โอเคเราลืมบอกท็อปเลยอ่ะแม่เราจะขายห้องแล้วอ่ะเดี๋ยวเรียนจบน่าจะต้องย้ายออกแล้วอ่ะเสียดายเหมือนกันเนาะห้องมันกว้างแล้วก็โลเคชั่นดีด้วยอ่ะอู้ๆก็ไม่เห็นต้องหาที่อยู่ใหม่เลยย้ายมาอยู่กับเราก็ได้บ้าที่เป็นเฮ้าท็อปอะนะอืมยังไงเราก็อยู่คนเดียวที่โรงแรมอยู่แล้วอ่ะมีก็ไม่อยู่กับเราสิจะได้ไม่ต้องจ่ายค่าเช่าห้องด้วยเราเพิ่งกลับมาคืนดีกันนะจะให้ย้ายไปอยู่ด้วยกันเลยเนี่ยไม่เร็วไปหน่อยหรอโอ้ยไม่ไวไปหน่อยหรอกยิ่งดีซะอีกเราจะได้ใช้เวลาอยู่ด้วยกันมากขึ้นไงทดแทนช่วงที่งอนกันไปอ่ะงอนเหรอตอนนั้นไม่ได้งอนเว้ยตอนนั้นอ่ะเราเกลียด Love his face โอ้แต่ตอนนี้ไม่งอนแล้วใช่ไหมกลับมารักเหมือนเดิมแล้วใช่ปะอืมแต่น้อยลงอะนะไม่เป็นไรเลยถ้างั้นเนี่ยเราจะทำให้มิวเนี่ยกลับมารักเรามากขึ้นต
อนเช้านะเราจะตื่นมาทำกับข้าวให้มิวกินทุกวันส่วนตอนค่ำเนี่ยเราก็จะพามิวไปฟิตเนสและที่สำคัญที่สุดเลยนะเราเนี่ยนอนก่อนมิวทุกคืนเลยเอาให้ประทับใจที่สุดไปเลยเอาไงดีนะย้ายไปอยู่ด้วยกันเลยหนักใจจังยากขนาดนั้นแล้วต้อยต้อยท็อปดื้อเหรออ๋อยอมแล้วยอมแล้วย้ายไปอยู่ด้วยกันนะมิวเราขอคิดก่อนนะจริงๆมันเป็นเรื่องใหญ่อยู่นะห้องท็อปอะมินิมอลส่วนเราอะสะสมหนังสือกับต้นไม้ตั้งเยอะตั้งแยะท็อปจะยอมให้เราเข้าไปในสเปซท็อปหรออืมมันก็ต้องหาตรงกลางด้วยกันไหมล่ะเราจะให้เวลามิวกลับไปคิดนะเราไม่อยากบังคับใจมิวอะเราแค่อยากใช้เวลาอยู่กับมิวเยอะขึ้นนะลองคิดดูนะEverything is going too well. I can't help thinking that something bad will happen. I mean, episode 11 with GMMTV. I don't trust it. ให้กูเหรอ งั้นในโอกาสเลยวะมึง มันเกิดมึงไง กูยังไม่ได้ให้มึงเลยอะ Now you have a new guitar and not แกดูดิ Yeah, not one from your ex. That's better. ชอบปะจำได้เหรอกูอยากได้ตัวเนี้ยจำได้ดิกูเก็บรายละเอียดเกี่ยวกับมึงไว้อีกเยอะมึงไม่รู้หรอกอู้ขอบใจนะมึงจริงๆกูก็เกรงใจแหละแต่กูอยากได้พอดีอ่ะขอนะป่ะเป็นแฟนกูอ่ะกูเปย์มึงได้อยู่แล้วต่อเลยนะMaybe that will be the perfect episode without drama. That's not the end yet. But I can hope. Okay, sir. กูก็หล่ออยู่แล้วป่ะ กูทำอะไรมันก็ดูหล่อตลอดแหละ แล้วแต่เลยละกันชมนี้ชมหน่อยแล้วใหญ่มึงอ่ะก็พูดสิว่ากูไม่หล่ออ่ะกูได้ปะล่ะหล่อครับซาน I'll talk to soon going มาทำอะไรอ่ะกูมีเรื่องจะคุยกับมึงหน่อยแต่มาค่อยคุยวันหลังก็ได้มึงคงยุ่งกับเพื่อนมึงอยู่อ่ะไม่ใช่เพื่อนครับ I'm the BF แฟนอ่ะเลยนี่โบอิงนะโบอิงนี่เลยสวัสดีครับเลยยินดีให้รู้จักครับครับขอโทษทีนะครับผมไม่รู้ว่าแซมมีแฟนใหม่แล้วไม่ได้คุยกันนะครับกลับไปก่อนได้ไหมเลยกูขอคุยกับเพื่อนกูแป๊บนึงเราไม่กลับพร้อมกันเหรอไปต่อบ้านกูดิไว้ว่าหลังแล้วกันมึงเดี๋ยววันนี้กูคุยกับเพื่อนเสร็จเดี๋ยวกูรีบมานะ Don't worry Ray I trust Sand 100% But what's this deal? Boeing still? มีแฟนใหม่แล้วอะไม่อัปเดตให้กูฟังเลยนะว่ามันก็ไม่ใช่เรื่องที่ต้องมานั่งอัปเดตกันปะมึงมีอะไรก็รีบพูดมาดีกว่ากูจะชวนไปดูอาร์ติกมังกี้อ่ะกูเห็นเขามาเล่นที่กรุงเทพกูจำได้ว่ามึงชอบกูเห็นแล้วแต่กูว่าบัตรน่าจะหมดไปแล้วมั้งเผื่อมึงอยากไปกูว่ากูหาได้นะจะได้ไปดูด้วยกันเหมือนแต่ก่อนไงตอนที่มึงชวนกูไปดูวงอะไรนะช่างมันเถอะมึงกูว่ากูไม่น่าไปอ่ะกูต้องทำงานโอเคกูดีใจนะที่เห็นมึงมีความสุขอ่ะ
ทะเลเขาดูเป็นเด็กบ้านรวยแรงเอาเรื่องเลยไม่ใช่สเปคมึงมั้ง and type can change ก็คนที่ต้องสเปคกูทุกอย่างที่กูไม่ชอบคนอื่น tell him เออกูมันโง่กูอยู่กับความรู้สึกแย่แบบนี้มาเป็นปีเคยฝันเคยอยากทำอะไรด้วยกัน You were trying to chase someone else, not อย่างไปเที่ยวรอบโลก I mean one day ago เทศกาลดนตรีกูว่าทำมันพังหมดกูรู้นะเว้ยว่ามึงมีคนใหม่แล้วอ่ะกูขอยอมเป็นคนเหี้ยเลยละกัน You're always a bad guy อยากรู้ That doesn't changeว่ากูยังมีโอกาสอยู่หรือเปล่าอนุสินวิสัยโน่ but why are you waiting กูยังไม่อยากกลับเลยอ่ะขอไปต่อห้องมึงได้ปะกูว่าอยากดีกว่าว่ะที่ห้องกูมีรูมเมทอ่ะไม่ค่อยสะดวกว่ะรูมเมทหรือว่าเลวะงั้นเดี๋ยวกูไปหาที่อื่นต่อก็ได้คืนนี้กูแค่อยากอยู่กับใครสักคนน่ะแค่คิดว่ามึงจะให้ความเป็นเพื่อนกับกูได้ก็ถ้าแค่ความเป็นเพื่อนน่ะกูให้มึงได้อยู่แล้วมึงมีอะไรก็หากูที่ร้านแล้วกันมึงนี่มันน่ารักจังเลยว่ะไม่เคยด่ากูเลยกูถึงอยากมีมึงอยู่ในชีวิตไงWhat's happening? I'm so lost. ไม่ว่าจะในฐานะอะไรก็ตามทำไรกันนะกูนึกว่ามึงกลับแล้วนั่นแหละเลย You didn't. กูยังไม่อยากกลับอ่ะรอรับมึงไปส่งที่ห้องด้วยไงไม่ต้องก็ได้มึงเดี๋ยวกูขับมอเตอร์ไซค์กลับเองอ่ะอีกอย่างวันนี้กูไม่ได้กินเหล้าด้วยแล้วโบอิงอ่ะยังไม่กลับเหรอยังอ่ะยังอยากไปต่ออยู่เลยแต่แซมไม่ยอมไปด้วยงั้นไม่ต่อที่บ้านเราปะไอ้ของมึงเหนื่อยเลยกลับบ้านไปนอนเถอะดึกแล้วนะเว้ยอย่าทำตัวน่าเบื่อดิเกรงใจโบอิงเขาหน่อยไม่ได้เจอกันนานไม่ใช่เหรอเขาอยากไปต่อเขาไปกับเขาดิเอาไหมโบอิงบ้านเรามีสระว่ายน้ำนะผูกปาร์ตี้ปะน่าสนใจนะเราจะได้คุยความหลังกันด้วยไงอีกอย่าง What are you doing เราจะรู้จักเลยมากขึ้นด้วยI'm so confused What's the plan Does he have a plan ไม่อ่ะกูไม่มีเกงในเปลี่ยนอ่ะไม่มีก็แก้ผ้าดิเดี๋ยวกูกับโบอิงแก้เป็นเพื่อนอืมตายอะไรวะก็เห็นกันหมดอยู่แล้วนี่ไม่ต้องอ่ะเดี๋ยวกูใส่บ็อกเซอร์ลงก็ได้What's the deal? What was the answer of Sand when Boeing asked him for another chance? We didn't hear the answer. Maybe that's why Ray is mad and is doing all this. I don't know. I think no drama. Goodness.I drink.
What's happening? What is this?ตอบคำถามกูมาดิว่ายังรักมันอยู่หรือเปล่าอยู่ที่มึงตอบไม่ได้ลองจูบกันดูไหมทำเหี้ยอะไรของมึงวะกูไม่ชอบที่มันมาป้วนเปี้ยนในชีวิตมึงแบบเนี้ยมึงก็ไปจัดการให้มันจบๆไม่งั้นกูจะจัดการเองนี่เลยถ้ามึงยังเป็นเพื่อนกูเนี่ยยังไงมึงต้องเจอมันเว้ยกูแค่คิดว่าคนแบบมันอ่ะเปลี่ยนไม่ได้หรอกลีลาการดูแลเอาใจขี้อ้อนของกูอ่ะไม่แพ้ลีลาบนเตียงอ่ะ Oh my God is everywhere มิวไปไหมรีบไปเลยDon't tell me Boeing is going to go after Boston. What the hell? What's happening, guys? He's trying his chance with every main characters of Only Friends the series. Oh, goodness. Yeah, that was interesting. I don't know what the hell was happening at the end. It was like Ray was trying to prove something or to be sure of something about Sen's feelings. But for me,Sen's feelings were pretty clear already. We didn't hear his answer yet, so maybe he said something to Boeing and Ray heard everything and it made him confused and mad and I don't know. I will just stop the reaction there. I hope you guys like my reaction. If you like it, please subscribe, hit the bell and put a like, and I will see you very, very soon in the next video.เธอมาจูไรให้ใจเธอไปข้างใน